조정은 의원은 뭐 다 아시다시피 이철규 의원과 매우 가까운 사이로 알려져 있고 그리고 뭐 대통령 쪽과도 굉장히 가까운 사이로 알려져 있기 때문에 이분의 입장에서는 뭐 그렇게 얘기할 수 있다고 생각을 해요. 네, 네. 하지만 그것이 당을 생각해서라는 그 생각은 들지 않습니다. 네. 물론 또 뭐 조정은 의원이 우리 당에 온 건 뭐 얼마 되지도 않으시긴 하지만 그렇죠. 그래서 그 조정은 의원 얘기에 뭐 우리는 일도 생각하지 않는다는 본인은 일도 생각하지 않으셔도 됩니다. 그렇지만 다른 사람들은 그렇게 하면 안 되고 또 실제로 그 홍준표 대구시장이라든가 네. 오세훈 시장 뭐 이런 분들 활발하게 움직이고